작은 꽃송이 하나. 언제부터인지 비바람 속에도 충분히 살아가. 흐린 구름 사이 내비친 빛처럼 무심한 하루, 무심한 하루에 내가 가이드 때 안아라고 했어. 안아라고 했어. 안아구나. 변한 듯 하신지 무심한 하루에도 애쓰지 않아. 흔들리는 맘은 덤덤히 비울 때 무심한 하루에도 애쓰지 않아. 흔들리는 무심한 하루에도 애쓰지 않아. 무심 무심. 오케이, 바로 다시 할게요. 무심한 무심한 안아가 뭔가 살짝 마음에 안 드는데. 다시 이제 무심한 하루에도 애쓰지 않아. 흔들 오케이. 안아. 흔들리는 마음은 덤덤히 비울게. 애쓰지 않아. 흔들리는 마음은 덤덤히 비울게. 바로 다시 할게요. 애쓰지 않아. 뒤에 마디가 나오려면 이 정도 길이가 나은 것 같기도 하다. 짧은 게 낫겠다, 그치? 조금 더 딘 걸음도 아, 바로 다시 할게요. 이렇게 갔으면 좋겠건. Always sweet. 가득 품고 날아가자. 깔끔하게 딱 처리되면 좋을 것 같아. 아, 오케이 오케이 오케이. 가자. 가득 품고 날아가자. 이거 가이드 한번 들어봐도 돼요? 날아가자. 작은 꽃송이 작은 꽃송이 하나 되어볼까. 품고 날아가자. 작은 꽃송이 하나 되어볼까. 여기가 밴딩이 헷갈려. 하나 되어볼까. 네 맞아요. 이음 맞지? 작은 꽃송이 하나 되어볼까. 자 그렇게 살아가볼까. 깊어질수록 한번 다시 들어봐도 돼요? 깊어질수록 어? 이것도 좋은데? 이거 좋다. 망친창 뒤죽박질고 나 꼴대로 커버린 마음이 있어. 망친창 뒤죽박질고 나. 이게 낫지? 네, 이걸로 할게요. 네. 감이 나지만서도 오케이, 바로 갈게요. 감이 나 지만서도 애쓰지 않아. 너감이 날지만서도 애쓰지 않아. 휘청이는 맘은 덤덤히 비울게.
뒤척이는 맘엔 덤덤히 비울게. 이게 낫다. 나왔는데요? 이게 낫죠? 네네네. 네, 저도. 충분히 살아가. 충분히 살아가. 변하는 탓인지 변하는 탓인지. 오케이. 하나 다시 할게요. 변하는 탓인지 변하는 탓인지 변하는 탓인지 변하는 탓인지 흐린 걸음 사이 내 빛인 빛처럼 변하는 탓인지 변하는 탓인지 배워볼까 배워볼까 되어볼까 되어볼까 너무 빠르다 템포가. 지금 숨도 못 쉬었네. 아 죄송해요. 갈게요. 이거 혹시 쌓은 거 틀어놓고 할 수 있나? 잠깐만 다시 할게요. 아, 좀 많이 기네. 그치? 내가 한번 쭉 들어봐도 될까? 오케이, 해볼게요. 피고 지는 꽃 그런 꽃 흔들리는 풀들 사이에 맨내시 피어난 작은 꽃 흔들리는 풀들 사이에 맨내시 피어난 작은 꽃 나 그렇게 살아가 볼까 푸른 하늘 아래서 또 피고 지는 꽃 다시 할게요 푸른 하늘 아래서 또 피고 지는 꽃 그런 꽃 흔들리는 풀들 사이에 늦늦이 피어난 작은 꽃 언제부터인지 비바람 속에도 충분히 살아가 흐린 구름 사이 내 빛은 빛처럼 해들곡 녹음이 오늘 이렇게 끝났습니다. 거의 5시간 동안 녹음을 했는데요. 수정 녹음이 있을 수도 있고 없을 수도 있는데 저는 사실 이번 타이틀곡이 제일 오래 걸린 것 같아요. 항상 타이틀은 퍼포먼스 위주의 곡들이 많이 나오다 보니까 이런 현실적인
그런 세상에 대한 이야기를 전달하지 못했는데 이번에는 타이틀곡에 내 인생에 대해서 가사를 많이 적었고 작은 꽃 한 송이처럼 인생을 살아가보자 계절이 돌아오면 꽃 한 송이 피듯이 그 꽃처럼 살자라는 의미를 담았고요. 이번에 가이드도 뭐 제가 하고 가사도 제가 썼지만 녹음을 하면서 곡을 표현하기가 되게 쉽지가 않더라고요. 뭐 어떻게 보면 되게 밝은 노래인데 가사는 되게 현실적이다 보니까 웃으면서 부르고 평범하게 부르고 이게 굉장히 큰 차이가 있거든요. 그런 거 많이 신경 쓰려고 막 혼자 쇼를 하면서 녹음을 열심히 했으니까 여러분 제 노래를 듣고 많은 분들이 용기를 얻으셨으면 좋겠습니다. 타이틀곡 많이 많이 사랑해주세요. 블루밍.